కిషనన్న అలుపెరుగని యువనేతన్న మన కోసం వచ్చాడు చూడు నేడు అడుగడుగో మన కిషనన్న అలుపెరుగని యువనేతన్న మన కోసం వచ్చాడు చూడు నేడు ఊరు వాడ తిరిగి మన కష్ట సుఖాలను అడిగి సేవకుడై తను మెలిగే నాయకుడే కిషనన్న ఈ తరం బాటలో సాగినాడురా అడుగడుగో మన కిషనన్న అలుపెరుగని యువనేతన్న మన కోసం వచ్చాడు చూడు నేడు అడుగడుగో మన కిషనన్న అలుపెరుగని యువనేతన్న మన కోసం వచ్చాడు చూడు నేడు ఉద్యమాల యువ నాయకుడై ఓరు బాటలో సైనికుడై ఉద్యమాల యువ నాయకుడై ఓరు బాటలో సైనికుడై ప్రజల కోసమై పోరాడిన యువ ధీరుడు కిషనన్న